和對方溝通，看如何解決我倆之間的問題。姑嫂，姑嫂，姑嫂。所以，所以，所以。今暗晡一下仔就停電，故所𠊎打暗無食飯。今暗晡一下仔就停電，故所𠊎打暗無食飯。今暗晡一下仔就停電，故所𠊎打暗無食飯。今晚忽然停電，所以我只好摸黑吃飯。今晚忽然停電，所以我只好摸黑吃飯。今晚忽然停電，所以我只好摸黑吃飯。無共樣，無共樣，無共樣。不一樣，不一樣，不一樣。先生希望大家做得提出無共樣个建議。先生希望大家做得提出無共樣个建議。先生希望大家做得提出無共樣个建議。老師希望大家可以提出不一樣的建議。老師希望大家可以提出不一樣的建議。老師希望大家可以提出不一樣的建議。輕，輕，輕。疾病，疾病，疾病。佢有慢性病，愛長期食藥仔。佢有慢性病，愛長期食藥仔。佢有慢性病，愛長期食藥仔。他有慢性病，要長期服用藥物。他有慢性病，要長期服用藥物。他有慢性病，要長期服用藥物。 上來想仰呢？ 還會摎𠊎講話無？ 𠊎毋會中意你，你知吼？ 失禮啦。 對，講麼个失禮啦？莊連杰，𠊎毋會中意你，毋過你盡勇敢，𠊎盡欣賞。𫣆就係朋友，無別个，知吼？ 毋過𠊎還係中意你啊。 凊彩啦。這擺又煮麼个？ 金瓜戲粄，你食看啊。 𠊎摎你講過了，毋好帶東西分𠊎食呢。 毋過，𠊎想愛分你食呢。你食看啊，也當好食呢。好食無？